އައްސަލާމު ޢަލައިކުމް. އިނގިރިދޫ ކައުންސިލް. 7، 7، 8 ނުހިފާފި ކުރަންވީ 8. 8 ނުހިފާ ކުރަންވީ 8. 7، 8، 9 ނުހިފާފި، 9 ނުހިފާފި ކުރަންވީ 9. 7، 7، 10، 11 ނުހިފާފި ކުރަންވީ 11. 11. 7، 11، 12 ސަޕު. ސަޕު ކާމިޔާބު. ގޯމަތި 1، ގޯމަތި 2، ގޯމަތި ލަނޑު. 1، 2، 3، 4 ނުހިފާފި، 4 ނުހިފާފި ކުރަންވީ 4. 5 ނުހިފާފި، 5 ނުހިފާފި ކުރަންވީ 5. 7. ހިފާފި، ހިފާފި. ކުރަންވީ 5. 5. 6 ނުހިފާފި، 6 ނުހިފާފި. ކުރަންވީ 6. ހިފާފި. ކުރަންވީ 6. 1، 2، 3، 4، 2، 3، 4، 5، 6 ނުހިފޭ. ކުރަންވީ 6. 6. 7 ނުހިފޭ. 7. 7، 7، 8، 9، 7، 10، 7، 11، 12، ސަޕު. ސަޕު 7، ސަޕު ކާމިޔާބު. ގޯމަތި 1، 7، ގޯމަތި 2، 7، 7. ލަނޑު. ހިފާފި، ހިފާފި. 6، 7، 8 ނުހިފާފި. ކުރަންވީ 8. ކުރަންވީ 11. 11. ހިފާފި، ހިފާފި. ބޯމަތި 1، ބޯމަތި 2، 7، ބޯމަތި ލަނޑު. ހިފާފި، ހިފާފި. 1، 2، 3، 4، 5، 6، 7، 8، އަނެއް، ހައެއް، ހަތެއް، ތިނެއް، އަށެއް، އަށެއް ނުވި. ހާނި ޓީމުގެ ފުރަތަމަ އިނިންގްސް ކުޅެ ނިމުނީ ލަނޑުގެ އަދަދަކީ 2 ލަނޑު 7 ފޯރު. ހާނި ޓީމުގެ އިނިންގްސް ނިމުނުއިރު ކާމިޔާބު ކުރެވިފަ މިވަނީ 2 ލަނޑު 7. ހައެއް، ހައެއް. ނެޓަށް، ނެޓަށް، ނެޓަށް ނުބައި. ކުރަނބި ހަތެއް. ހަތެއް. އަށެއް. ނުވައެއް. 10އެއް. 11. 12 ސައްޕު. ސައްޕު ކާމިޔާބު. ގޮމަތި އެކެއް. ގޮމަތި ދޭއް. ތިނެއް. ސައްޕު ކާމިޔާބު. ތިނެއް. ގޮމަތި އެކެއް. ހިފާތި، ހިފާތި. ތިނެއް. ސައްޕު. ސައްޕު ކާމިޔާބު. ތިނެއް. ސައްޕު. ސައްޕު ކާމިޔާބު. ގޮމަތި އެކެއް. ތިނެއް، ތިނެއް، ތިނެއް. ތިނެއް. ކުރަނބި 12. ތިނެއް. ތިނެއް ދޭއް. ނެޓް އައުޓް. ކުރަނބި 12. ސައްޕު. ސައްޕު. ތިނެއް. ހިފާތި. ދޭއް. ތިނެއް. ހައެއް. ހަތަރެއް. ފަހެއް. ހައެއް. ހަތެއް. އަށެއް. ނުވައެއް. އަތުވަނިތާ ފުރަތަމަ. ސައްޕު. ސައްޕު އެއީ އަތުވަނި. އޭ! ސައްޕު ކާމިޔާބު. ހިފާތި. ކޮއްޕާ، ޓީމް ކޮއްޕާ ކުރިޔަށް. ނުބައިކޮށްލާ، އެއްފަހަރު ނުބައިކޮށްލާ. ހިފައިފި. ސިފާއެރި އެއްގޮވާ. ކުރަނބީ 12. އޭ، މަރުވަން މިންނާ، މަރުވަން މިންނާ. ސައްޕު. ސައްޕު، ސައްޕު، ސައްޕު. ސައްޕު. އާ، ޗާ. ހިފައިފި. ރަނގަޅު، ރަނގަޅު. ހައެއް، ހައެއް، ހަތެއް، އަށެއް. ގާތްކޮށްލާ، ގާތްކޮށްލާ. ހައެއް، ނުވައެއް، ހައެއް، 10އެއް، 11 ނުހިފާ. ތާނެ. ހިފާ، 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 ހިފާ. މިއަދު ކުޅެވުނު މި ބަރި މެޗުގެ ޝަރަފްވެރި މެހެމާނަކީ ކިނބިދޫ ކައުންސިލް އިދާރާގެ ނާއިބު ރައީސާ.